ย่านุใจดีจัดให้ อ๊ะอายอยากไป พ่อนก พงศกรก็พาไปทันที กราบทักทายสบายดี เอฟซีทุกๆ ท่านเนาะ เอฟซีทุกๆ คนเด้อ มาพบมาพ้อกับเจบ่าวลาวในคลิปนี้ในช่วงสายๆ บ่ายๆ ท่านผู้ชมเนาะ ทุกคนกินข้าวกินน้ำกันแล้วหรือยังเนาะ ปัจจุบันนี้เจบ่าวลาวยังบ่ทันกินข้าวเทื่อเด้อ คาดว่าจบคลิปนี้แล้วเจบ่าวลาวก็จะไปกินข้าวกินน้ำแล้ว จะออกไปทำธุระ น่าจะมาพบมาพ้อกันกันในช่วงประมาณตอนแลง ประมาณ 3-4 โมงแลงพุ้นเด้อเนาะท่านผู้ชมเนาะ ทักทายสบายดี เอฟซีทั้งสองฝั่งโขงเนาะ เอฟซีน้องอ๊ะอาย เอฟซีเสียงวิหค เอฟซีนก พงศกรเนาะ มื้อนี้พวกเจ้าฮู้บ่ว่ามันเป็นอีหยัง ปัจจุบันนี้อยู่ทางบ้านเจบ่าวลาวยังบ่ทันแนมเห็นท้องฟ้าเทื่อ ยังบ่ทันแนมเห็นแสงตะเว็น คือท้องฟ้านี่ถูกปกคลุมไปด้วย เขาเอิ้นว่าเมฆบ่ เป็นสีขาวๆ บ่แนมเห็นท้องฟ้าสีครามเลย แสงตะเว็นแสงหนึ่งก็ยังบ่ทันเล็ดลอดมาหาเฮือนเจบ่าวลาวเนาะท่านผู้ชมเนาะ พวกเจ้าฮู้บ่ มื้อเช้านี้หลังจากว่าเต้ยลา เต้ยลาเสร็จสิ้นเป็นที่เรียบร้อยแล้ว แทนที่จะพากันนอนพักผ่อนเอาแฮง แต่ว่าบ่เลย น้องอ๊ะอาย น้องอ๊ะอายขอย่านุว่าพาไปหลิ้นน้ำแน่เนาะ พาไปหลิ้นน้ำแน่ น้องอ๊ะอายขอ ย่านุกับพ่อนก พงศกรก็ขัดใจบ่ได้ ก็เลยพาน้องอ๊ะอายมาเล่น เขาเอิ้นว่าทะเลจำลองบ่ท่านผู้ชมเนาะ ตามที่เบิ่งแล้วน่าจะเป็นทะเลจำลอง น่าจะอยู่หม่องใดหม่องหนึ่ง น่าจะเป็นบึงใดบึงหนึ่งอยู่ทางภาคอีสานของพวกเฮาแหละเนาะ น้องอ๊ะอายมาก็บ่รอช้า แทนที่ที่มื้อนี้ก็เบิ่งก็ มันคือสิเหน็บหนาวนะท่านผู้ชม มันคือสิหนาวแฮง อากาศก็น่าจะสูสีกันทั้งฝั่งประเทศลาวนี่แหละ แต่ว่าน้องอ๊ะอายบ่หวั่นบ่ไหว ผู้หญิงเพียงคนเดียวเนาะ เหลือนั้นเป็นผู้ชายหมด ใส่เสื้อชูชีพ แล่นลงไปหลิ้นบานาน่าโบ๊ท โอ้โห ลองน้ำหลิ้น บ่ฮู้จักย้านเลยน้องอ๊ะอายเนาะ ไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันไปเลย อยากหลับอยากนอน กวนเข้ามา จักสิเฮ็ดหยัง จักว่าลอยน้ำบ่เป็น ลอยน้ำบ่เป็น ขอหมอไป ขอหมอไป คือว่าหมอไปเล่นน้ำ หนูโทรถามหมอแล้วค่ะ หมอบอกว่าเล่นได้ โทรเบอร์ใดเบอร์หมอ จำไม่ได้แล้ว รุ่นโทรเบอร์ รุ่น เอาหมอสู้เสียไหม รุ่นโทรถามหมอ เอาคุณอ่ะ อายแล้วกัน จะเป็นโผด จะเป็น ว่าท่านในพร้อมปานใดดอกครับ มันบ่พร้อมกันจ้ะ แล้วบ่พากันอยากหลับอยากนอนเนาะ ผู้ใดก็ได้ ผู้ใดละหัวต้นคิด อิหยัง เอาอัน บ่แม่น เหรอ ก็หนูชวนย่าไปเล่นสวนน้ำอยู่ขอนแก่น นี่มาบ่อยแล้วนะ ขี้เกียจเดินเนาะ เข้าใจไหม มาบ่อยแล้วเห็นไหม จนหน้ากับน้ำสีเหมือนกันแล้วเนี่ย บ่เกี่ยว ไหล คนเปลี่ยนชุดแล้ว บ่ทันได้กินข้าวกินน้ำอยู่ กะสิเปลี่ยนชุดแล้ว โอ้ย มันสิเหี่ยลงน้ำ ผ้ายัง อย่าว่าผ้าเสื้อ อุ้ย ติดบ่ฮอดเพื่อนเลยเหรอ มันยันเลย น้องจ๋ากับพี่จ๋า ไอ้เบนกะ ก็เล่นไปหมด ที่เป็นไงพวกบ้านเขาเรียกเขาอะไรก็ได้ ข้าวน้ำเขากินนั่งทะเลทะเลีย พี่กระโดดมาเลยนะ เดี๋ยวมาบัง ก็ย่านดำย่านแลหยังคุณ มานั่งจมเลยลูก ใบเท่าบักนี่ก็ได้ ลูกกูทาตะโดนเหรอ โอ้ย บ่ต้องเสียดดอกนานั่น ไป เอาหน้านี่ละ น้องจ๋ากับพี่จ๋า ไอ้เบนกะ ก็เล่นไปหมด ที่เป็นไงพวกบ้านเขาเรียกเขาอะไรก็ได้ ข้าวน้ำเขากินนั่งทะเลทะเลีย พี่กระโดดมาเลยนะ เดี๋ยวมาบัง ก็ย่านดำย่านแลหยังคุณ มานั่งจมเลยลูก ใบเท่าบักนี่ก็ได้ ลูกกูทาตะโดนเหรอ โอ้ย บ่ต้องเสียดดอกนานั่น ไป เอาหน้านี่ละ น้องจ๋ากับพี่จ๋า ไอ้เบนกะ ก็เล่นไปหมด ที่เป็นไงพวกบ้านเขาเรียกเขาอะไรก็ได้ ข้าวน้ำเขากินนั่งทะเลทะเลีย พี่กระโดดมาเลยนะ เดี๋ยวมาบัง บ่ย่านดำย่านแหล่หยัง หาก็บ่ได้เสียเชิงผัก ว้าย ไปละอีแปะแหล่น้อย เอ้ย จนมักคักซะ คุณ หาว่าซั่น ถ้าเบิ่งพี่น้อง ถ้าดูว่าเป็นหวัดเป็นไข้ มันกอกสิเด็กหัวเอา คุณ ไปละ คุณ เสียงฮ้อง เอ้ย กูว่าการเล่นกันแล้ว กะละย่านน็อตหลุด เห็นบ่ทุกคน ถือว่ามื้อนี้เป็นวันครอบครัวอีกวันหนึ่งก็แล้วกันเนาะ ที่ผ่านมาเป็นวันครอบครัวแห่งชาติ น้องอ๊ะอายบ่ได้ไปหลิ้นกับพ่อนก พงศกร แต่ว่ามาเบิ่งมื้อนี้ ข้อยมาเห็นมื้อนี้แล้วก็ส่ำกับวันครอบครัว มีผู้ชายสามสี่คน ผู้ชายสามสี่คนนี่เป็นนักร้องประจำวงบ่ หรือว่าผู้ชายเหล่านี้เป็นแดนเซอร์ประจำตัวของพ่อนก พงศกร ก็บ่ฮู้ ผู้ใดฮู้ขอความกรุณาทักทายสบายดีกันเด้อเนาะ หลังจากที่เห็นอ๊ะอายแบบนี้นะ พ่อๆ แม่ๆ เอฟซี ฮู้สึกเป็นจั่งใด ฮู้สึกมีความสุขหรือบ่ว่า ดนๆ น้องจึงจะได้ออกมาร่วมกับพ่อแล้วก็ร่วมกับย่านุเนาะ ในเมื่อน้องมีโอกาสออกมาแบบนี้แล้วเนาะ เห็นน้องมีความสุข พ่อๆ แม่ๆ เอฟซี ก็คงจะมีความสุขไปตามๆ กันเนาะ น้อยนักน้อยหนาจะมีเวลามาเจอมาพบมาพ้อกันแบบนี้ท่านผู้ชมเนาะ น้องอ๊ะอายนี่เป็นคนหนึ่งที่มีความกล้าหาญและใจกล้า อายุ 12 ปี สามารถหลิ้นบานาน่าโบ๊ทได้ สามารถลอยน้ำได้ และจิตใจนี่แข็งแกร่งกว่าคนอื่นด้วยซ้ำไป เฮาผู้ใหญ่ส่ำนี้น่ะ บางคนก็ยังบ่อยากหลิ้น บ่กล้าหลิ้น และซ้ำบ่หนำอากาศมื้อนี้เป็นอากาศหนาวเย็น แต่น้องบ่ท้อบ่ถอย คือจิตใจนี่เข้มแข็ง แข็งแรงกว่าทุกคนด้วยซ้ำไปท่านผู้ชมเนาะ เออ ว่าเฮ้ย ข้อยเห็นแล้วข้อยก็มีความสุข เห็นบ่ล่ะ เพียงแต่น้องอ๊ะอายเอ่ยปากขอ บอกว่าอยากเฮ็ดอันนี้ อยากไปอันนั้น คือย่านุนี่บ่ขัดใจเลย ที่ผ่านมาเนาะ ข้อยก็คิดว่ามีแต่พ่อนก พงศกร จะตามใจลูกสาวคนนี้ แต่ว่าย่านุก็เป็นคนหนึ่งแหละ ที่บ่ปฏิเสธ ขอเพียงแต่น้องอ๊ะอายขอร้องมา บ่ปฏิเสธเลย ครั้งนี้นี่ได้มานี่ก็คือว่าย่านุเด้อ ความจริงแล้วพ่อนก พงศกร ก็บ่อยากให้ลูกสาวมาปานใด เพราะว่าหากะเต้ยลามื้อเช้า บ่ได้พักผ่อนเมื่อคืน ก็อยากให้ลูกนอนพักผ่อนเนาะ และซ้ำบ่หนำหมอก็เตือนแล้วว่า อย่าสู่ไปเลาะไปหลิ้นเด้อ เนาะ ลงน้ำบ่ได้ อาบน้ำบ่ได้ ได้สิไปอันน่ะ แช่น้ำแบบนี้มันจะบ่สบาย น้องอ๊ะอายด้วยความว่าตนเองอยากจะลงหลิ้นน้ำ บอกว่า หนูโทรหาหมอแล้วค่ะ หมออนุญาตให้ลงแล้วค่ะ เอ้ย เว้านัวหัวม่วน ตอบคำกัน เขาเอิ้นว่าเถียงคำบ่ตกฟาก แต่ว่าการเถียงคำนี่บ่ได้ว่าเถียงแบบความดื้อความด้านใด คือเถียงกันหยอกไย้กัน ท่านผู้ชมทุกคนต้องให้เข้าใจเด้อ ถ้าผู้ใดเห็นคลิปการเคลื่อนไหวของน้องอ๊ะอายกับครอบครัวครั้งนี้แล้ว พวกเจ้ามีคำตำหนิติชมแนวใด มีคำคิดคำเห็นแนวใด มีความสุขคือเจบ่าวลาวบ่ ลองอธิบายมาเบิ่ง ลองส่งคำคิดคำเห็นมาใต้คอมเมนต์เบิ่งดูเนาะท่านผู้ชมเนาะ ทุกคนคิดคือกันหรือบ่ ฝากทุกคนเอาไว้ส่ำนี้เด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย